সাবিল। দুনিয়ার মাঝে হুজুরে কইরা কিবা গরিব, নাইলে মুসাফির। আর গরিব আর মুসাফির যত দূর দেশে যায়, মনে মনে জানা আছে, ইটা আমার বাড়ি নায়, আইছি কয়েকটা দিন ঘুরাইবার দায়। এই ইলাইগঞ্জর ছেলে যদি আমেরিকা, লন্ডন যায়, তান জানা আছে, যদিও পাসপোর্ট আমার আছে, আমি ই দেশের নাগরিক নায়। আমি আইছি দুই টেকা রুজি করার দায়, সময় শেষে যাইমুগি আমি বাংলাদেশ বায়। ওই একই দশা। আমরা যারা জমিনো আইছি দুনিয়ায়, দুনিয়ার থাকিয়া চিন্তা করা লাগবো, আমার কবর কিলা সাজাইল যায়, আমার ফুলসিরাত কিলা ফাড়ি দেওয়া যায়, আল্লাহ কিলা পাওয়া যায়, নবী কিলা চিনা যায়, সুন্নত তরিকা কিলা চলা যায়। এই চিন্তা যার নাই, মানুষ নামে বসবাস কইরা ই জমিনো কুনু লাভ নাই। তাইলে আমেরিকা গেছে, অউ দেশো তার মন আছে। আমেরিকা গেছে কিতার দায়? শান্তি মনে ঘর বাড়ি পাকা করার দায়, সুখে চাইরটা ভাত খাইবার দায়, আর কুনু আশা নাই। আমরা যারা জমিনো আইছি, অউ হুজুরে ফরমাইরা, তুরা আইছো সফর করার দায়, আমল করার দায়, আল্লাহ মানবার দায়, নবীর তরিকায় চলবার দায়। অউ জমিনো থাকিয়া যেলা আমেরিকার পুয়ায় থাকিয়া চিন্তা করে, সিলেট বাসা লইতাম, না ইলাইগঞ্জো দোকান করতাম, না বাড়ি ঘর সাজাইতাম। আমরা অলা জমিনো থাকিয়া চিন্তা করিলতায়, আমি কইবরো কিলা যাইতাম, হাশরর মাঠো কিলা উঠতাম, আমি আল্লাহ কিলা পাইতাম, আমি নবীর মায়া কিলা বুঝতাম। অউ জমিনো থাকিয়া আপনে অউ চিন্তা করতে অইবা। যদি ই চিন্তা আপনার ভিতরে আয় না, আপনে বুঝিলেন যেন আপনে সর্বনাশ, সর্বনাশ। আর ওয়াবিল আখিরাতি হুম ইউকিনুন, আখেরাতর প্রতি ইমান আনতে অইবায়। কারণ মুত্তাকির পাঁচটা গুণ, একটা গুণ অইলো আখেরাত মানতে অইবায়। মরণের পরে কবরর ঘরে জিন্দা করবা আল্লায়, ইনো সওয়াল জওয়াব কইরা পাশ করলে শান্তি দিবা, আর ফেল মারলে শাস্তি দিবা। এরপরে শেষ নায়, হাশরর মাঠো আবার নিবা, হনো নিয়া আমারে আবার জিকা করবা। তে বাঁচতাম কিলা? বাঁচার পথ নবীয়ে কইছইন। কিলা বাঁচা যায়? মিনকাল ইবাদাতু ওয়া আলাইয়াল আউনু লাক। যে ইয়াকা নাউবুদু ওয়া ইয়াকা নাস্তাইন কইয়া আইলাম নমাজো। ইয়াকা নাউবুদু ওয়া ইয়াকা নাস্তাইন। আমরা তুমার গুলামি করি, আমরা তুমার সাহায্য চাই, তুমি বিনা আপন বলতে আমাদের কেউ নাই। গুলাম, ই যে তারাবি পড়ছো, আমার সাহায্য চাইবায়, আমার গুলামি করবায়, তাইলে একটা কথা তুমি আমার মানবায়। আল্লাহ কিতা? মিনকাল ইবাদাতু ওয়া আলাইয়াল আউনু লাক। তুমি আমার গুলামির দায়িত্ব তুমার কান্দো লইলিবায়, বিনিময়ে তুমি যা চাইবায় সব সময় আমার দরবারো পাইবায়, আমি কম করতাম নায়। নমাজো খাড়া অইলায়, ইয়াকা নাউবুদু ওয়া ইয়াকা নাস্তাইন, বডি আপনার মসজিদর ঘরো, আর মনটা গেছে বাজারর ঘরো। ঠিক আছে নি? কাজে কথা মিল অইছে নি? না। আল্লাহ বউ কিতা কইলায় বা অউ কিতা করলায়? অউ কইলায় আমার গুলামি করবায়, আমার সাহায্য চাইবায়। অনে আমারে মসজিদো থইয়া তুমি বাজারো গেছা খাইরায়। দৌর বেঈমান। অউ নেতর নমাজ, অউ নেতর নমাজ। ইতা নমাজর দরকার নাই। ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন। ওয়েল নামক দুজখ সাব্যস্ত তারার দায়, যে সমস্ত নামাজি মসজিদো দাঁড়ায়, মন তার বাজারো ঘুরায়। এই নমাজ পড়িয়া জান্নাত পাইবার কুনু আশা নাই, জাহান্নামো যাইবায়। কে কইরা? আল্লায়। না মুল্লায়? আল্লায়। নমাজ পড়তে অইলে শান্ত মনে পড়বায়। ইমাম সাব শ্রেষ্ঠ নমাজি। ইমাম সাবর নমাজ রইছে, আপনে বাড়ি আইলায়। কেরাতটা ইমাম সাব থাকি আপনার সহি নি? না। ইমাম সাবর কেরাত সবল, আপনে দুর্বল। হ্যাঁ। তানর পড়া শেষ অইলো না, আপনে বাড়ি আইলায়। বুঝো না? নামাজ। এরলাগি আল্লায় ফরমাইরা, "আকিমিস সালাতা লিজিকরি ওয়ালা জিকরুল্লাহি আকবার।" তোরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়, নামাজের চাইতে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই। এরলাগি নামাজ সুন্দর যার, জীবন সুন্দর তার। আল্লাহর অলি ফুলতলি রহমতুল্লাহি আলাইহির চিরাচরিত উপদেশ। তাইন একটা মহিলারে বয়াত করলে কইতা, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়। এখানে নমাজে মানুষে আল্লাহর নাগাল পায়। নমাজ, আসসালাতু মেরাজুল মুমিনিন। নমাজো যা কওয়া যায়, ইতা আর কেউ কেউর গেছে কইতা পারতায় নায়। ও সাব অকল, আপনার ভাই আমেরিকা, আপনার মামাতো ভাই আমেরিকা, খালাতো ভাই কানাডায়, এরার আশা করি কুনু লাভ নাই। টেকা 1 লাখ চাইবায়, সবটি দিতো নায়, 20,000 পাইবায়, চাহিদা মিটতো নায়। যেলা কইরা বলা, ইতা আশা ছাড়বায়, রাত্রে ঘুম থাকি উঠবায়, হ মালিকর দরবারো কইবায়, "এ মালিক, অনেক মাইনষর গেছে গেলাম, ওরা বলছে তৌফিক নাই, ক্ষমতা নাই, তারা মোরে অত টেকা দিতো পারতো নায়। আমি খবর পাইলাম তুমি আল্লাহুস সামাদ, তুমি আল্লাহুস সামাদ, তুমার অভাব নাই, নাই নাই শব্দ তুমার জাতর মাঝে নাই, পারতাম নায়, পারতাম নায়, জীবনে কইতায় নায়। বিদায় আইছি, সকল দরবার বন্ধ হয়ে গেছে, মালিক তুমার দরবার খোলা আছে।" এই সেজদা দিবায়, আর মনে মনে কইবায়, "কিবা আমার মনের বাসনা ফুরাইতায়, নাইলে রে মালিক, এই সেজদার মাঝে মারিতায়, মাথা তুলতাম নায়।" অলা কয়েকটা দিন নমাজ পড়িয়া যদি ফায়দা না পাওয়া যায়, টেলিফোন আছে, আমারে কইবায়, "মর্তুজ, তুমার ওয়াজ ঠিক নায়, ওয়াজ পাল্টাইবায়।" পারতায় পারবায়নি? পারতায় নায়। কদু অবায় সাতটা, হবায় আটটা, ইতা পারবায় বইতায়। গাছ পারবায় কাটতায়, মাটি কাটবায়, নমাজো নায়। আল্লায় কইন তে, "ও কাম কর, কাম কর, অভাব যাইতো নায়।" আর অভাবর মালিক আল্লাহ। আল্লাহুম্মা আনতাস সালাম ওয়া মিনকাস সালাম, তাবারাকতা ওয়া তাআলাইতা ইয়া যাল জালালি ওয়াল ইকরাম। হাজিরিন, তো আল্লাহ রব্বুল ইজ্জতর নবীর শুকরিয়া যত আদায় করবায়, অত বড় ইমানের মালিক আপনে অইবায়। বেজাল লাগছে নবীর দায়, আল্লাহ লইয়া কুনুদিন বেজাল নায়। বেজাল কার দায়? নবীর দায়। নবী আইলা আরব দুনিয়ায়, আইয়া পাইলা 360টা মূর্তি সাজাইয়া রাখছে কাবায়। হুজুরে ফরমাইলা, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই, বুতের মূর্তি একটাও ঠিক নাই।" অউ তারা গুসা করছে নবীর বায়, "জনাব, ই কুন কথা কইলায়? তুমারে অত মায়া করি, তুমারে অতা মাতবায়? সমগ্র আরবর মানুষ মিলিয়া মণি মুক্তা টাকা পয়সা তুমার কাছে থইলাম, আমানত পাইলাম, ধন্যবাদ দিলাম। হজরে আসওয়াদর মীমাংসা তুমার দ্বারা মিটাইলাম, সভাপতি বানাইলাম। সমগ্র আরবর মানুষ মিলিয়া তুমারে আল-আমিন উপাধি দিলাম, অত সম্মান তুমারে দিলাম। আজকে যে বক্তব্য শুনলাম জনাব, যদি ই বক্তব্য গ্রহণ করা যায়, আমরার বাপ দাদার ধর্ম নষ্ট অইয়া যায়, বিদায় তুমারে আমরা আগর লাখান আর আল-আমিন ডাকতাম নায়, মায়াও করতাম নায়।" অউ কয় তাইন পাগল, তাইন কবি, তাইন জাদুগির। এর আগে কিতা কইছে? আল-আমিন। যেমনে কলিমার দাওয়াত পাইছে, অনে কয় তাইন জাদুগির। অউ তারার মাঝে মানুষ দুই ভাগে ভাগ অইয়া যায়। এক পাটে কইলো, "ওবা, তাইন যে বক্তব্য দিছে, তান বক্তব্য দিবার দিবায়, বাধা দিলে শরম পাইবায়।" হেরা কইলো, "কিতার দায়?" বলে, "ই যে মানুষ, ই মাইনষর লাখান মানুষ আরব দুনিয়াত কেউ নাই, হকলে তানরে আল-আমিন বানাইলায়, এনর কথা কাটলে শরম পাইবায়, লজ্জা পাইবায়, এরলাগি না মাতারা ভালা অইবো।" অউ হেরা করলো, "এই, মনে হয় তুরার মনর গতিবিধি ভালা নায়, তুরার মনর গতি ভালা নায়, তুরা মনে মনে ধারণা করছো মুহাম্মদরে নবী মানবায়, আর মূর্তি পূজা ছাড়িয়া যাইবায়। তবে যেবা যারা মুহাম্মদর আদর্শ মানিয়া কলিমা পড়িয়া মুসলমান অইবায়, আর মূর্তি ছাড়িয়া যাইবায়, মক্কার জমিনো থাকবার দিতাম নায়, হুশে কাম করবায়।" ওরা কারা? প্রেসিডিয়াম সদস্য, দাপটআলা মানুষ, অতবা, সায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, গয়রো। সম্পদশালী মানুষ, লাঠিও আছে, টেকাও আছে। অউ যে সময় তারা আইন করছে, এক গুরু মাইনষে জানর মায়া ছাড়িয়া ঘোষণা করিলছে, যে মানুষর জীবনর মাঝে সত্য ছাড়া মিথ্যা নাই, আনামতি দিলে ফিরিয়া পাওয়া যায়, তান মতো সুন্দর ব্যবহার দুনিয়ার কুনু মাইনষর জানা নাই, যার চরিত্রর মাঝে কুনু কলঙ্ক নাই, এই দুনিয়ার মানুষ মিলিয়া যারে আল-আমিন উপাধি দিলায়, এই আল-আমিন বলছে এক আল্লাহ আছে, আর কুনু মাবুদ নাই। এই অতবা, সায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি শেষ অইয়া যায়, ভন্ডামি শেষ অইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রসুলুল্লাহ ছাড়তাম নায়। এই বক্তব্য যারা দিছে, এরাই তো মুসলমান অইগেছে। ই বক্তব্য যারা দিছে না, এরা কাফির অইগেছে। বিদায় নবীর নাম অইলো ইমান, আল্লাহর নাম ইমান নায়। আল্লায় ফরমাইরা, "ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين।" মানুষের মাঝে কিছু মানুষ আছে দুনিয়ায়, যারা দাবি জানায়, "আমরা আল্লাহ মানলাম, কিয়ামত পর্যন্ত যা হবে তার প্রতি ঈমান আনলাম।" আল্লায় ফরমাইন, "ওরা বেঈমান, ওদের নাই ঈমান।" দুষটা কুথায়? আল্লাহ মানছে, কিয়ামত পর্যন্ত আল্লাহর সবটা তারা মানছে, ঈমান আনছে। বেঈমান কেনে অইছে? যে আল্লাহর সবটা মানছে, নবী মানছে না, এর লাগি আল্লাহর সবটা মানার পরে হে ঈমান পাইছে না। তে ঈমান কার নাম? নবীর নাম। এর লাগি লা ইলাহা ইল্লাল্লাহ মুসা কলিমুল্লাহ, লা ইলাহা ইল্লাল্লাহ ঈসা রুহুল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ। অউ নবীর নাম কলিমার সাথে সংযুক্ত করতায় নায়, আস্তা জীবন ইল্লাল্লাহর জিকির করলে কুনু ফলাফল পাইতায় নায়। নবীরে আগে আনতে অইবায়। যেলা এক বওয়াইয়া যত সৈন্য দিবায়, তার মান পাওয়া যায়। এক নায়, 1000 সৈন্য বওয়াইলে কুনু সংখ্যা নাই। নবী অইলা আসল। এর লাগি আমরার ছাত্ররা গজল গায়, "ওগো মোর প্রিয় নবী, তুমি মোর সৃষ্টির ছবি, উষার কুলে রাঙ্গা রবি, নবী দুজাহান। আমার ইমান, আমার জান, আমার মান।" নবী হকলতা, ই দুনিয়া সৃষ্টি করার শুরুতে আল্লায় নবীর নূরে মুজাসসম সৃষ্টি করছে। এই নূরটারে দুই ভাগে আল্লায় ভাগ করছে। এক ভাগ দিয়া আল্লায় পানি বানাইছে, অপর ভাগ দিয়া আল্লায় বায়ু বানাইছে। পানিতে বায়ুতে মাখামাখি অইছে, মিশামিশি অইছে, ধাক্কাধাক্কি অইছে, ঢেউ উঠছে, তরঙ্গ খেলছে, ফেনা সৃষ্টি অইছে। সেই নূরের ফেনা দিয়া তামাম আসমান, জমিন, পাহাড়, পর্বত, সমগ্র জঙ্গল আল্লায় বানাইয়া রাখছে। অউ আমরার ছাত্ররা গজল গায়, "প্রাণের নবী, নবী গো, তুমি আমার জীবনের জীবন।" পানির অপর নাম কিতা? জীবন। আর নবী অইলা জীবনর মজা, মজা অইলাই। এই নবী, এই পানি, নবী অইলা জীবনের জীবন কিতার দায়? পানিয়ে কইবো, "আমি তো আইছি নবীর উছিলায়, নবী ছাড়া আমার কিছু নাই।" কুরআন শরীফো আছে, আল্লায় ফরমাইরা, "وجعلنا من الماء كل شيء حي।" পৃথিবীর আসমান জমিনো যা আছে সম্পূর্ণ আমি পানি দি বানাই। আর পানি আমরা কার গেছে পাই? নবী মুহাম্মদ রাসূলুল্লাহর উছিলা ছাড়া কুনু সৃষ্টি নাই। "لولاك لما خلقت الأفلاك।" যদি না হইতে বন্ধু তুমি সৃজন, না হইতো সৃষ্টি এই বিশ্বভুবন। ইমাম আজম আবু হানিফায় ফরমাইরা, "يا مالك كن شافعي في فاقتي، إني فقير في الورى لغناك، أنت الذي لولاك لما خلق امرؤ، كلا ولا خلق الورى لولاك।" তুমি তো এমন নবী, তুমি না অইলে ই দুনিয়া আল্লায় বানাইলা না নে, নারী পুরুষ আইলা না নে। এর লাগি তাইন আল্লাহর নবীর কদম মোবারকর সামনে গিয়া বইয়া কইরা, "يا مالك كن شافعي في فاقتي، إني فقير في الورى لغناك।" এর অর্থ অইলো, পেটের ফকির নয় রে বন্ধু, ভিক্ষা নিব থুড়া। চেয়ে দেখো প্রেমাগুনে তোমার প্রেমের ফুড়া, মৌলা দরজায় ভিখারি খাড়া। ইয়া রাসূলুল্লাহ, আমি আবু হানিফা পেটের ফকির নায়, অনেক টেকা পয়সা দিছে মোরে আল্লায়, আমার মতো ধনী মানুষ বর্তমানে কেউ নাই। আমি আইছি না চাউল ভিক্ষা করার দায়, আমি আইছি নবী তুমার দয়ার ফয়েজ ভিক্ষার আশায়। তুমার দয়া না অইলে, ফয়েজ না পাইলে আমি আবু হানিফা হাশরর মাঠো বাঁচতাম পারতাম নায়। আমরা কই মালিকি ইয়াউমিদ্দিন, আল্লাহ বিচার দিনের মালিক। আর আবু হানিফা রহমতুল্লাহ আলাইহি কইরা নবীরে, "يا مالك كن شافعي, হে আমার মালিক, তুমি আমার সুপারিশ করিও কঠিন দুর্দিনে।" যখন আল্লাহ হাশর জমাবে, স্বয়ং আল্লাহ কাজী হবে, নামটা দিবেন ওয়াহিদুল কাহার, যত গুনাগার নবী বিনে কে করিবে পার। যেদিন আপনার আমলে কামে আইতো নায়, ইলিমে পানি ধরতো নায়, একটা মাত্র দাবি থাকবো আল্লাহর দরজায়, "মালিক, আমার ইলিম নাই, আমল নাই, এমন কুনু দাবিও নাই। তবে আমার কইলজার ভিতরে তুমার নবী মুহাম্মদুর রাসূলুল্লাহর ইমান আমার কইলজার ভিতরে পাই, এই নবীর উসিলায় তুমি আমারে মাফ দিলাইবায়।" আল্লায় ফরমাইবা, "এনর খাতিরে তুমারে মাফ দেওয়া যায়।" حق نے پیارے امت والے تم پر لاکھوں سلام۔ من أحب شيئا أكثر ذكره, যে যারে ভালা পায়, হে তার নামটা বেশি গায়। ও আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহির জামানায় তাইন মিলাদ পড়তা, র‍্যালি করতা, আমরাও কররাম। তাইন হিকাইয়া গেছইন, লাইনো ফালাইয়া গেছইন। কিতার দায়? যে যারে ভালা পায়, হে তার নামটা বেশি গায়। যে যারে ভালা পায় না, হে তার নাম লয় না।